45。 老鼠屎。 老鼠屎。 箱仔个屎係老鼠屎。 箱仔个屎係老鼠屎。 46。 老實。佢人異老實，毋做得相信佢。老實同你講，𠊎當惱佢。 佢人盡老實，毋做得相信佢。老實同你講，𠊎蓋惱佢。 47。 毋罅。這錢爭一息仔，毋罅佢使。 48。 麻煩。自家做得到就自家來，莫緊麻煩人。 49。 無法度。下隻月个會議，𠊎無法度參加。 50。 無閒。過年時節十分無閒。有閒來尞。 51。 問題。若問題仰恁多？交分𠊎，定著無問題。 52。 耐心。佢這儕人當有耐心。 佢這個人蓋有耐心。 53。 難看，壞看。你仰面色恁難看呢？ 你仰面色恁壞看呢？ 54。 鬧熱。 鬧熱。 過年過節，市場肚當鬧熱。 過年過節，市場底背蓋鬧熱。 55。 認真。讀書愛認真。 56。 屙糟，垃圾。便所恁屙糟，愛搓搓啊。 57。 惡。這狗仔當惡，你愛閃較遠兜仔。惡人無膽。 這狗仔蓋惡，你愛閃過遠兜仔。 58。 辦法。這愛想隻辦法來解決。 這愛想一個辦法來解決。 59。 平等。逐儕人都係平等个。 每一個人都係平等个。 60。 薄。這領衫恁薄，敢有燒？